외적이나 내적인 제 자신을 사랑하지도 않았는데 내 이웃을 먼저 사랑하려고 하니 이치가 안 맞는 거죠. 그러니까 겉과 속이 너무 달랐던 행동을 하다 보니까 제 자신을 파괴하는 삶을 살아가고 있었습니다. 그래요. 긍정부여 강사 투제입니다. 여러분들은 긍정적인 사고를 할 수 있습니다. 오늘은 긍정의 장작 넣기 106일 차입니다. 오늘 어떤 얘기를 하고 싶어서 영상을 켜게 되었냐면요. 남을 사랑하기 전, 남을 도움 주기 전 자신을 도와주고 자신을 사랑하자에 대한 얘기를 한번 해보도록 하겠습니다. 저는 예전에 저를 정말 싫어했습니다. 저 자신을. 그런데 이제 작년 3월부터 지금까지 꾸준히 동기부여와 나에 대한 나는 누구일까에 대한 그러니까 마인드 세팅에 관련된 책을 읽다 보니까 점점 나는 누구일까에 대한 초점을 맞추게 되었고 결국 난 이런 사람이었구나. 그러면 내 자신을 사랑하고 내 자신에게 스스로 도움을 줘야겠구나라는 생각으로 삶이 전환이 되었습니다. 그러다 보니까 남을 도와줄 때 오히려 더 기쁨이 넘치고 사랑이 넘치게 되더라고요. 그런데 제가 진짜 과거에는 제 안에 내면의 비판자와 항상 함께 살았습니다. 제가 뭘 할 때마다, 뭘 실수할 때마다 야, 이 바보 같은 놈아, 야, 이 멍청한 놈아, 이거밖에 못해? 너 이거밖에 못해? 라면서 저를 비판하고 저에게 매몰차게 행동을 했었습니다. 내적으로도 그렇게 저를 싫어했고요. 외적으로도 제 자신이 싫었었습니다. 외적으로 저를 자신을 꾸미지도 않았고 저에게 맛있는 음식보다는 야, 너 돈 아껴야 돼 라는 생각으로 편의점 가서 그냥 점심은 김밥이라든지 이런 걸로 때우기 시작을 했었고요. 그러면서 제 자신의 외적이나 내적으로 저를 사랑하지 못했던 삶을 살았었습니다. 그때의 삶에 남을 도와줬을 때 기분은 좋지만 내 삶은 나아지지 않았었습니다. 그러니까 순서가 잘못됐던 것이었죠. 그래서 저는 사랑에는 순서가 있다고 생각을 합니다. 사랑, 그러니까 남을 도와주는 것과 이런 것들에는 순서가 있습니다. 바로 나 자신을 사랑하는 것, 나 자신을 먼저 도와주는 것이죠. 성경에도 이런 말씀이 있잖아요. 내 이웃을 내 몸같이 사랑하라 라고 얘기를 하시죠. 근데 내 이웃을 사랑하기 하는 것을 내 몸같이입니다. 먼저 전제 조건이 있는 거죠. 내 몸같이 사랑을 하라고 말씀을 하십니다. 그런데 저는 제 몸을 사랑하지 않았고 제 몸 안에는 마음도 포함이 되어 있는 거죠. 외적이나 내적인 제 자신을 사랑하지도 않았는데 내 이웃을 먼저 사랑하려고 하니 이치가 안 맞는 거죠. 그러니까 겉과 속이 너무 달랐던 행동을 하다 보니까 제 자신을 파괴하는 삶을 살아가고 있었습니다. 그러다가 아까 얘기했듯이 내 자신을 알아가게 되고 나를 사랑하겠구나, 나에게 큰 도움을 줘야겠구나 하는 생각으로 저에게 외적으로도 맛있는 밥을 많이 사주고 잘하고 있어, 투제야, 지금처럼 한번 해보자, 지금 부족하지만 현재 주어진 과정에 최선을 다하면 넌 대단한 사람이 될 거야. 너 진짜 대단해. 야, 너 능력치가 이렇게 좋았다고? 야, 대단해 하면서 박수를 쳐주고 저에게 많은 선물을 사줬었습니다. 그래서 그때부터 그러고 원래 제가 남을 도와주는 것을 어느 정도 좀 좋아했었거든요. 그래서 저를 사랑하고 남까지 도와주다 보니까 확실히 정말로 이제 진짜가 되어가는 기분이었습니다. 그전에는 좀 뭔가 가짜의 삶을 살아가고 있었어요. 내적으로 내 삶을 좋아하지도 않고 남을 도와줬을 때는. 근데 반대로 내 삶을 잘 가꾸고 내가 내 자신을 도와주고 사랑하고 시작하기 난 뒤부터 제 삶은 뭔가 정말 진짜의 삶을 살아가는 것 같았고 기쁨이 배가 되고 감사가 배가 되고 사랑이 배가 되더라고요. 그래서 저는 이 마음을 여러분들에게 전해주고 싶어서 이렇게 영상을 찍고 있는 겁니다. 그러니 여러분들도 내 인생을 먼저 사랑하고 잘 관리하며 준비를 하시는 것을 추천을 합니다. 그러다 보면 남에게 큰 도움의 기회가 생길 것이고 그때 나도 이런 삶을 살았었는데 길 가다가 친한 사람들이 힘듦을 보일 거고 그럴 때 가서 도움이 될 겁니다. 나도 저런 삶을 살았었는데 저런 삶을 살았을 때 힘듦을 아니까 공감해주고 사랑을 전해야겠다 이런 마음이 생길 것이거든요. 그러니까 여러분들도 삶을 살아가는 데 있어서
나에게 큰 힘을 줄 수 있는 존재, 바로 나 자신과 함께 서로 응원을 해주고 서로 사랑을 해주고 삶을 잘 가꿔 나가시길 바라겠습니다. 이런 생각이 드시는 분들도 있을 수도 있어요. 내가 나 자신만 너무 사랑하면 너무 그거는 교만해지지 않냐? 거만해지지 않을까? 이런 생각이 들 수도 있습니다. 물론 진짜 방금 얘기했듯이 나 자신만 사랑하는 것은, 나 자신을 너무 사랑하는 것과 교만하는 것은 완전 다른 다른 건데, 그러니까 뭘 얘기하려고 했냐면은, 아무튼 나 자신을 사랑하다 보면 이 사랑을 흘려보내야겠다는 생각이 확실히 들 거거든요. 그럴 때는 바로 흘려보내시면은 내 이웃을 내 몸과 같이 사랑하는 그런 말씀의 이치에 맞게 삶을 살아갈 수 있을 것입니다. 그러니 여러분들도 삶을 살아가는 데 있어서 나 자신을 먼저 사랑하고, 그리고 주변의 지인들을 사랑하고, 그리고 나아가서 더 크게 사랑하시는 삶을 살아가시기 바라겠습니다. 일단 먼저는 사랑의 순서는 나 자신, 그리고 내 주변 지인, 가정, 우리의 가정의 화목, 그리고 내 친구와의 관계, 평화롭고 화목한 관계, 그리고 나아가서 회사 동료들, 이런 식으로 점점 사랑을 퍼져 나가시길 바라겠습니다. 저는 오늘 또 제 자신을 사랑하고, 그리고 제 가족을 사랑하고, 그리고 나아가서 우리 회사 사람들을 사랑하는 삶을 살아갈 주제입니다. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 안녕.